혹시 머리 말리느라 아까운 시간을 낭비하고 곱슬머리 때문에 매일 고데기 쓰시나요? 이 드라이기가 모든 것을 바꿔줍니다. 이 혁신적인 드라이기는 단순히 뜨거운 바람만 내보내는 게 아닌, 젖은 머리를 드라이기에 넣었다 빼면 드라이기가 모발의 습기를 강력하게 빨아들이는 독자적인 기술로 건조 시간을 70%까지 획기적으로 줄여줍니다. 심지어 고데기를 사용한 것처럼 곱슬머리를 차분한 생머리로 쫙 펴주는 스타일링 효과까지. 이미 해외에서는 입소문이 난 인기템입니다. 바쁜 일상 속 머리 관리 시간을 절약해줄 인생템을 지금 바로 만나보세요. 영상 속 제품이 궁금하다면 프로필 링크 클릭해주시고 구독과 좋아요로 다양한 정보 받아보세요.